도시벽 안에서는 무엇이 그를 기다리고 있을까요? 호 무엇이 기다리고 있니? 근데 음량이 좀 큰데 있다. 가자. 왜 이렇게 느린 거 같지? 마우스 감도가 있다. 오. 잠겨있네. 노래 좋은데? 오! 여기구나. 오... 아파트 4층에 있는 방을 임대했었지? 아, 4층으로 가야 되는구나. 개소리가 들리네. 여긴가? 여기가 아닌데? 아이고. 이거 안 넘기가. 걔가 불쌍해. 배고파 보여. 아이고. 여기니? 내 집이? 여기가 내 집이니? 잠겼어. 이 사람. 냄새가 심해. 근데 얼마나 안 치우고 사는 거야? 여기가 아닌가? 여기도 아닌 것 같고. 여기구나. 여기도 아닌데? 오 씨발 깜짝. 깜짝이야. 여긴가? 여기는 안 들리고. 자꾸 뭐. 깜짝이야. 나갔다 올게요. 열쇠는 가게에 맡겨뒀습니다. 입구 밖에 있을 거예요. 또다시 나가야 돼? 귀찮게 또 나가야 돼. 개무섭네. 뭘 하는 건가? 왜 울어? 왜 울어? 왜 울어? 잠시만. 좀 많이 무섭긴 하네. 야, 너 앉아있지 않았니? 아니, 누워있지 않았니? 그래. 누나 왔구나. 공부 게임 하고 있거든요. 쉣! 잠시만, 누구세요? 뭐라? 방금 누가 분명히 있었는데? 도망가! 너무 무서운데? 앵무형 왔구나. 앵무형 이거 저 깨보려고요 이거. 개 무서운데요? 알아도 무섭네. 집주인이 쓴 글에 적힌 가게인 것 같아. 열쇠가 여기 어딘가 있을 텐데. 여기 맞구나. 열쇠.
쎄. 어이, 어이, 씨. 오, 와, 깜짝이야. 네, 나라도 무섭네, 진짜로. 근데 소리는 어때요? 좀 더 커야 돼요? 크면 좋을 것 같아요? 아, 딱 좋아요. 그 확인. 아, 다 까먹어버려. 오! 어허, 깜짝이야. 아, 나 진짜. 그래, 밥 가져왔어. 맛있게 먹어, 맛있게 먹어. 그래, 그래. 임마, 어? 여기로 가서. 안 보여. 됐다, 열었다. 띡, 띡. 안녕하세요. 안녕하세요. 낙낙. 먼저 침대 위에 짐을 올려놓자. 따뜻한 차 한 잔을 마시고 싶어. 그지. 뭐 해야 될 게 있었나? 되게 방으로 일단 마시고 에이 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 에이. 아니, 문이 안 닫혀. 이거 뭐야 이거. 아니 에이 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 에이. 아니, 문이 안 닫히네 이거. 무서워. 집에 가고 싶은데 집주인 할머니가 미친 것 같아. 오랫동안 밖에 나가지 못하고 있단 말이야. 말도 안 돼. 하지만 만일을 대비해 현관문을 확인하는 것이 좋겠어. 잠겼네. 근데 비밀번호가 적힌 거 아니구나. 깜짝이야, 씨. 오! 깜짝 놀래라. 아, 야라도 무섭네, 진짜로. 아, 진짜. 이거 어떻게 하면 어떻게 했었지? 요렇게 발코니 문이 잠겨있어. 나가지 마세요. 출구를 찾아봐야겠어. 출구가 여기밖에 없잖아.
어. 깜짝 놀래라. 오, 깜짝이야, 씨. 아, 나 진짜. 아, 나 진짜. 똑똑. 나 진짜. 할머니! 할머니, 장난이 좀 심하쇼. 할머니! 할머니, 문 여쇼! 아, 야, 나 무서운데, 진짜. 나 진짜. 또 가면 또 이거 나올 거 아니야. 나 진짜 못 가겠네. 나 진짜. 가면 나올 거 아니야. 근데 진짜 나올 거 같은데. 깜짝이야. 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 나 진짜. 죄송해. 깜짝이야. 정신이 혼미하다. 근데 저 여기서부터는 진짜 몰라요. 저 한 번도 해본 적이 없는데 여기서부터는. 청력 손실된 것 같다고요? 죄송해요. 나 여기서부터 모르는데. 여기구나. 살려주세요. 살려주세요. 씨. 나 진짜. 이거 무슨 방이야? 못 나가나? 여기가 거기구나. 나가는 거. 뭐야, 여긴? 요즘 마을 상황이 이상하다. 내가 위험에 처한 것 같다. 보수 공사가 끝나면 빨리 이사를 갈 것이다. 오! 누구세요? 여기 아무도 없는데? 저 잘못 찾아오신 것 같은데 이거. 씨발. 깜짝이야. 씨. 잠겨있네. 나 진짜. 진짜. 씨. 뭐야, 또. 나 진짜. 다 잠겨있어. 얘는 왜 옷을 이렇게 걸어놓는 거야?
아, 나 진짜. 아. 아. 아, 왜요? 아니죠. 뭐야? 아, 열쇠가 필요한. 아, 나 진짜. 아, 나 진짜. 아, 씨. 아, 나 진짜. 띵동하지 마요. 여기 이거 뭐 안 시켰는데. 자꾸 막 우는 거야, 누가. 나 진짜. 뭐야, 뭘 하라는 거야, 도대체. 씨. 뭐야, 열렸다. 열쇠다. 뭐야, 이거. 뭐야. 와이? 진짜! 나 진짜. 거기 누구 있어요? 빨리 나와요. 봤어요, 방금. 방금 봤어요, 진짜. 거기 있었잖아요, 사람. 누구예요? 진짜. 빨리 지금 자살 기회를 드릴게요. 빨리 나와요. 진짜 제발. 뭐야. 이거 탈출 게임이냐고요? 네, 맞아요. 탈출 게임이에요. 딱 봐도 이것도 사진 그거잖아. 아싸. 아이씨. 이거 어떻게 꺼? 나 진짜. 못해 먹겠다. 또 왜 어두워졌어. 진짜. 동해물과 백두산. 이것도 그건가? 진짜. 진짜. 개놀랐네. 씨. 뭐야. 아니, 알파벳 뭐였어? 놀라서 까먹어버렸네. D 같은데, 이거는? D, 뭐예요? 또 깜깜. 동해물과 백두산이 마르고 닳도록 하느님이 보호하사 우리나라 만세. 무궁화. 또 이거 나올 것 같은데. D Y E. 누나 이거 혹시 알파벳 기억나요? 이거 알파벳 뭐였지? 근데 사진 하나가 어디 있는 거지? 죄송해요. 이거 불 어떻게 꺼? 불 어떻게 꺼, 이거? 아이씨. 누구를 족밥으로 하나? 누구를 족밥으로 하나?
계속 촉밥 맞아요. 촉밥 맞아요. 진짜. 우리 갑자기 여기서 문이 열리는데. 아, 나 또 이거 또 이거 나 또 이거 갑툭튀 날 거잖아. 이 아저씨 진짜. 아씨. 아, 또 갑툭튀 날 거죠? 어? 왜지? 클릭이 시? 아, 나 진짜. 아, 그만하쇼. 아, 뭐야? 아, 진짜. 아, 뭐였지? 알파벳이 기억이 안 나요. D 하고 그다음에 D E 설마 데몬인가? 아닌데? Y였는데? 뭐죠? 어라? 뭐지? D E 알아? 가운데 숫자가 뭐였지? 아씨. D E A Y D E A Y D E A Y D E A Y D E A Y 뭐예요? 뭐라? D E 이건 A고 Y고 하나씩 돌려보면 되려나? 됐다. 이게 뭔 뜻이에요? 일단 가. 뭐야 또 이거? 에? 벤치? 빠루? 뭐야? 이 빠루로 다 잡아버리면 안 되나? 아, 나 진짜. 아, 나 진짜. 아, 여기를 뜯어서 가는 거구나. 아, 그만하쇼, 진짜로. 무서워 죽겠으니까. 에이? 에이? 오! 에이? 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 이거 뭐 없다 이제. 진짜. 이건 또 어디야? 또 어디야? 뭐야? 나온 건가? 다시 나온 건가? 딱 봐도 이것도 뭐 있잖아. 진짜 가야 되나? 가야겠죠? 나 진짜. 뭐야? 할렐루야. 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 뭐야, 뭔데? 진짜. 진짜. 나 진짜. 오케이, 알았다. 아니, 이게 도망가는 개빡일 것 같은데 이거 어떻게 도망가지?
할렐루야 할렐루야 할렐루야. 어? 아 나 진짜 에이 진짜 짜증나. 이 가슴 아파. 진짜. 나와. 여기가 아니었나? 여기였구나. 여기면 어떻게 도망가면 될 것 같은데. 근데 길을 못 외우겠는데 어떻게 해요 이거? 자 나가서 자 도망가야 해. 어디야. 여기로 가서 오른쪽으로 간 다음에 여기서 다시 한 번 더 오른쪽으로 턴. 그런 다음에 여기서 쭉 앞으로 간 다음에 왼쪽에서 다시 정면에서 다시 왼쪽. 나이스. 씨 죽을 뻔 봤네. 뭐야? 뭐 어디로 가는 거지 그러면? 여긴가? 실성했냐고요? 실성은 아직 안 했어요. 여긴가? 어디로 가야 되는 거지? 빠져나갈 방법은 없어. 알겠어. 어지러워. 뭐야? 코드 5913? 와! 아이씨 진짜로. 나 진짜 씨. 아이씨. 코드 5913. 아이씨. 코드 5913. 이거 5914 좀 이거 채팅에 쳐놔야겠다. 5913. 5913. 내 목이 다 아프네. 나 진짜. 진짜. 감독띠가 너무 많아. 뭐야, 이건 또. 납치됐네. 뭐, 너 어디로 납치당한 거야? 뭐, 어디로 납치당한 거야, 도대체, 여기? 누구 있으세요? 누구 있으세요? 뭐야? 뭐야, 여기는 뭐고 여기는 뭐지? 이제 거리로 나왔으니 마을을 벗어날 방법을 찾아보자. 여기가 마을이야? 아니, 전혀 마을 같지가 않은데? 뭐야 여기? 아니 마을이 아닌데. 에이씨. 전화 어떻게 받지 이거? 뭐야, 끊겼네. 뭐야? 여기가 출구구나. 거기다 깼나 본데? 하지만 사슬을 끊을 무언가를 찾아야 해. 여기 딱 뭔가 보이네. 돈이 없어? 이럴 때 돈을 안 갖고 나오는 거. 씨. 깜짝이야. 어디로 가야 되는 거지? 이거 좀 뭔가 딱 봐도 가기가 싫은데? 냉장고에 돈 있지 않을까? 어디 뒤져보면? 여기도 아닌데? 어디로 가야 되지? 여긴가? 아닌데? 뭐야? 원래 문 닫혀 있었는데? 뭐가 안 열리는데? 엘리베이터다. 엘리베이터가 작동하지 않습니다. 발전기 연료가 떨어지고 시동 레버가 망가졌네요. 딱 봐도 내가 해야 되는 거잖아. 여긴 또 어디야? 여기가 그건가? 휘발유랑 레버를 찾아야 되는구나.
아 여긴 약간 지금 무서운 거 없나 보다 이제. 오! 너 봤어 방금? 너 누구야? 아 진짜 씨. 아 씨. 여긴가? 여기도 아닌데? 어디로 가야 되는 거지? 어? 여기도 열려있었네 원래? 닫혀있잖아. 아 다 열렸네. 누구 계세요? 어? 뭐야? 보여줄 게 있어. 희소 옆 바위 밑을 확인해봐. 희소 옆 뭐 갖고 갈 거 없나 근데? 희소 옆 어디? 어디? 희소 옆 바위 밑을 확인해봐. 알겠어. 야 이 깜짝이야 씨. 아 그냥 사람인가? 뭐야? 어? 뭐야? 깜짝이야. 뭐 쓰레기를 마음대로 버리고 그래 오늘. 저기요. 응? 그냥 사람인 건가? 희소엽 바위? 이건가? 응? 하하하하. 이젠 빨간 냉장고 안을 봐. 오케이 뭐지? 빨간 냉장고 안? 빨간 냉장고가 어디 있었지? 뭔가 여기 있을 것 같은데 가기 싫어. 아, 여기 있다. 와, 딱 봐도 뭔가 티가 나올 것 같잖아. 아. 아, 짜증나. 뭐야, 마당에 있는 분홍색 천 봤어? 그 뒤에 뭐가 있는지 궁금하지 않아? 아, 궁금하지. 와! 아이씨. 아씨. 마당이 천? 마당이 천? 마당이 천? 이건가? 어! 아재요! 위험한 거 떨어뜨리지 마쇼. 뭐야? 뭐야? 뭐하는 곳이야 여기? 내 아지트가 아름답지 않나요? 저는 우리 가족과 마을 전체에 일어나기 시작한 모든 참혹한 일들을 피해 이곳에 숨어 지냈는데 이제는 오히려 구룡에 살아있는 사람이 없어서 다행이라고 생각해요. 그 동전이 필요할 겁니다. 착한 이였는데 날 도와주려고. 아 동전이 어디 있는데? 아 이게 동전이구나. 아 이제 그럼 자판기 가서 빼면 되겠다. 자판기가 이쪽으로 가서. 여긴 아닌 것 같고. 어? 길을 잃었다. 길을 잃었어요. 여기도 아닌데? 길을 잃어버렸는데? 어디로 가야 되는 거지? 내가 어디로 왔더라? 여기인가? 씨. 여기였나? 아 여기였다. 나 못 봤다. 아 진짜. 아 알겠어요. 아 알겠어. 알겠어. 진짜 나한테 왜 그래요? 그냥 가주면 안 돼요? 진짜 가주면 안 돼? 진짜 왜 나한테만 그러는 건데요? 한 번만 딱 놀래키는 거예요, 저. 알겠죠? 뭐야? 어디 갔어? 아재요. 아씨 어디야?
열어 문 열어 문 열어. 도망가. 뭐야? 알겠어. 미안해. 내가 미안해. 문 닫아. 이 새끼 문 뚫어. 휘발유통이 어딨어? 뭐야? 나 못 봤어. 휘발유통이 어디 있는 거지? 이건가? 아닌데? 뭐가 휘발유통이 있나? 아, 이거구나. 정부는 우리가 여기서 죽어가고 있다는 사실을 숨기고 있습니다. 그들은 이 동네에서 우리를 쫓아내려고 합니다. 알겠어. 그만해봐. 왜 그래? 알겠어. 그만해. 나 진짜. 나도 무서워. 근데 뭐 나 찾았었는데? 뭐라? 자, 동전. 뭐야? 이거구나. 이거 뭐야? 이걸 딸 수 있는 건가 이제 그럼? 아, 설마 이게 레버인가? 아, 이게 레버구나. 잠깐만, 엘리베이터가 여기 있었나? 아, 맞다. 여기 일단은 그리고 오, 야야야야. 아, 진짜. 아, 나 진짜. 아, 진짜. 깜짝이야. 이거 타도 되는 엘리베이터 맞나 이거? 와, 몇 층까지? 몇 층을, 뭐야? 알아서 자동으로 가는 건가? 잠시만. 잘못 봤나? 뭐야? 탈출인가? 아닌데? 와, 밤하늘 이쁘다. 근데 뭐야? 사람들 다 불 켜고 있어. 왜? 밤인데? 잠을 안 자나? 근데 뭐야 여기? 왜 이렇게 낭만 있지? 그리고 담배를 몇 개나 핀 거야? 하나, 둘, 셋, 넷, 다섯, 여섯. 많이 더 폈다, 많이 더 폈어. 뭐야 이게? 뭐야 이게? 뭘 해야 되는 거지? 뭘 할 게 있나? 아, 잠깐만, 나 탈출이다 이러면 끝났다. 드디어. 에이, 족같은 가자. 드디어 탈출이구나. 내가 돌아왔다. 가자. 댕댕아. 깜짝이야. 네가 왜 여기 있어? 일단 탈출해.
끝난 건가? 아, 더 있네. 아, 씨. 아, 나. 아유. 아이고. 아이고, 왜 그래요? 깜짝이야. 아저씨. 아씨. 괜찮아요? 아저씨 아저씨 괜찮아요? 아씨. 아이고. 이제 뭔 일이 있었길래. 아저씨 나왔다. 그냥 지나갈게. 씨, 도망가. 끝인가 이러면? 뭐야? 아, 끝이다. 뭐야? 도망가. 달려. 아, 드디어 탈출했다. 씨. 씨. 야, 이런 곳을 자취방이라고 찾아놓고 가버리냐? 개무섭네. 뭐야? 내가 정신병자였던 건가 그러면? 네? 내가 정신병자였던 건가? 이게 뭐야? 이거 어떻게 된 거지? 최근 구룡에 다녀온 사람들로부터 경찰 신고가 많이 들어오고 있다는데요. 이들은 실존하지 않는 도시를 봤다고 주장합니다. 5년 전에 철거된 구룡 성벽 도시는 중국 최악의 도시 중 하나였습니다. 약간 훈련된 귀신들한테. 철거 직전에는 이곳에서 범죄와 불미스러운 살인사건이 급증하기도 했죠. 사람들은 정부가 구룡을 철거하기 위해 참혹한 수단을 동원했다고 믿고 있습니다. 아이씨. 짜증나. 이씨. 진짜. 깜짝 놀래라. 마지막까지 놀래키네. 씨. 심장 아파라. 끝. 끝났다.